โยมเอ้ย ความคิดของเฮานี่ล่ะ มันเป็นบ่วง โยมก็มีความห่วงจั่งหนึ่ง พระก็มีความห่วงจั่งหนึ่ง เดี๋ยวนี้ความห่วง ความห่วงของอาตมาเดี๋ยวนี้นี่ ห่วงนำโยมนี่ล่ะ ห่วงจั่งใด แม่บัวไหล มันหนาวเนาะ อันรับงานเทศน์ไว้ ย้านไข้ ย้านบ่สำบาย ย้านเสียงบ่ดีไปเทศน์ นี่ล่ะ คิดนำตรงนี้ล่ะนี่ นี่ล่ะห่วงจั่งซี้ล่ะ คิดนำบ่อนนี้ ย้านสุขภาพบ่ให้ เห็นว่าพระก็คิดนำโยมอยู่เด้อ โยมใดเคยใส่บาตร โยมใดเคยให้ทาน เอามันคิดนำกันอยู่เด้ คันมื้อใดมื้อหนึ่งบ่ได้ใส่บาตร คันมื้อใดมื้อหนึ่งบ่มาจังหันนั่น ถามหาโลดเด้ อ้าว ยายหลายไปไสล่ะมื้อนี้ คือบ่มาจังหัน เอายายไหลไปไสล่ะมื้อนี้ เอายายสุพีลาวไปไสมื้อนี้ คือบ่เห็นลาวมา นั่น พระคิดนำอยู่นั่นเด้ เป็นบุญอยู่ค่ะ พ่อบ้านบ่กินเหล้า ดีอยู่เจ้าค่ะ โอ้ อนุโมทนา นั่นแหละ โยมเอ้ย นี่ล่ะความห่วง อย่าถ้าว่าพระบ่ห่วง อย่าถ้าว่าพระบ่มีพันธะ มันมีน้อยๆ อยู่ บ่คือโยม โยมน่ะมันมีห่วงหลาย ห่วงนำไฮ่นำนา ปันไปไฮ่นาหลายๆ นั่นน่ะ คิดนำไฮ่คิดนำนาบ่ ที่บ้านที่สวนปันไป ปันหรือยัง คันปันแล้วมันสิหมดความห่วงเด้ อย่าไปแพงไว้เด้อ ไฮ่นาฝาทางนั่นน่ะ บ้านเจ้าของอยู่นั่นอย่าไปแพงไว้ ฟ้าวโอน เอายายสังวาลย์มาไปนี่ หือ ยายสังวาลย์นี่ ตื่นไปนอนนี่ แม่สังวาลย์นี่แหม เอาคือบ่เห็นยายสังวาลย์ บ่ทันตื่นเด้นี่ นั่นอีหลี นั่น แม่สำเนียงมาแล้ว นี่แล้ว ฟ้าวแจก ฟ้าวแบ่ง ฟ้าวปันให้มันเป็นสัดเป็นส่วน แจกให้ลูก แจกให้หลานตั่ว เบิ่งดีๆ มันเป็นตาให้บ่ คันแจกไปแล้ว มันบ่มีความห่วง ปันแล้วจ้า แต่บ่ทันได้โอน ปันให้เขาเฮ็ดเขาทำไป แจกให้มันครบสู่คู่สู่คน เจ้าของสิได้หมดภาระ เจ้าของสิได้หมดความห่วงของตน ความคิดนี่แหละมันพาเฮาเป็น โยมฮู้บ่ คิดหลาย บางคนนี่คิดหลายเด้ คิดนำหยัง คิดนำซุอย่าง อันที่บ่ทันปันน่ะ บ่แม่นหยังเด้ หนี้บ่ทันหมด หนี้ยังเอเล่อยู่ ฟ้าวใช้หนี้ ฟ้าวใช้สินให้มันหมดเรียบร้อยแล้ว แจกให้เขาไป บ้านสิให้ผู้ใด สวนสิให้ผู้ใด ซ้ำสุขภาพยังแข็งแรงอยู่นี่ เอิ้นลูกเอิ้นเต้ามา ปีใหม่เขามาฮอดมาถึงแล้วนี่ เอิ้นเขามา นั่งลงนี่ มาคุยกัน ไปซี้ให้มันขาด เว้าให้มันขาด ขายใช้หนี้ ธ.ก.ท. หมดอาจารย์ ห่วย โยมวันดี ขายก็ขาย นั่นแหล้ว ปันให้มันคู่ เอิ้นปีใหม่เขาขึ้นมานี่ ไปซี้ไถ่ซี้ทาง ซี้ไฮ่ซี้นาไว้ สูอีนี่เอาบ่อนนี่มาฮอดนี่ บักนี่เอาบ่อนนี่มาหั่น สูเอาบ่อนหั่นไปหั่น ปันให้มันคู่ไป ให้มันฆ่ากัน เว้าให้มันขาด อย่าลอบๆ แลบๆ เขาสิบ่ได้ผิดกัน เขาสิบ่ได้เถียงกัน ยามเฮาล้มหายตายจากไปแล้ว บ่แม่นมาเถียงเอามูลเอามังเถียงกัน ให้ไทบ้านไทเมียงเขาได้ยิน อายพี่อายน้องเขา อายพี่อายน้องกัน ผู้ใดสิขายก็ขายให้พี่ให้น้อง บางหม่องผิดกันบักใหญ่บักน้อย โอ้ย แม่สุพีเอ้ย แม่สำเนียง พ่อตายแล้ว แม่ตายแล้ว แบ่งไฮ่แบ่งนากันบ่ลงโต ผู้นี้ก็อยากได้ ผู้นั้นก็อยากได้ อยากได้ก็ได้ผู้ละเท่านั้น ไล่ผู้นี้ไล่ก็บ่ว่าดอก มีน้อยก็ได้ผู้ละน้อยล่ะ ผู้มีเงินก็บีบผู้บ่มีเงิน ซื้อกันก็ซื้อกันถืกๆ กดดันกัน ว่ากัน เฮ็ดบุญหาพ่อ กูออกน้อย มึงออกหลาย จั่งซั้นจั่งซี้ กูก็ลูกคือกัน มึงก็ลูกคือกัน มึงออกน้อยกว่ากู มึงได้บ้าน มึงได้ที่อยู่นี่ กูบ่ได้อิหยัง กูไปแต่มือ กูไปแต่กำปั้น แจกแล้วโอนให้ลูก มีสองคน บ่ให้ยากดอกจ้า คือผู้ลางคนผิดกัน กูได้ที่น้อย มึงได้ที่หลาย โอ้ย จักว่าแม่นอิหยัง ยากแต่นำที่นำทาง ปานว่าเพิ่นสิเอาไปได้ ปันไว้หมดแล้วล่ะ เขาแฮ่งบ่มาเฮ็ดคือเก่า ก็แม่นพ่อกับแม่นี่ล่ะเฮ็ด ดีแล้ว พ่อกับแม่ก็เฮ็ดถ่าเขาคือเก่านั่นล่ะ พอได้กิน พอได้ทาน พอได้แจกพี่แจกน้อง เฮ็ดบุญหาพ่อหาแม่ก็ผิดกัน ย้อนความคิดบ่ตรงกัน เอามัน ลูกซุคนนี่มันมีบ่ซุคนเด้ โยม แม่บุญหลายก็มีส่ำหนึ่ง แม่สุพีก็มีส่ำหนึ่ง ยายสำเนียงก็มีจั่งหนึ่ง โยมเอื้อยไก่ก็มีจั่งหนึ่ง เอามันมีบ่ค่ากันเด้ เอื้อยไก่ เพราะฉะนั้นแล้วมันว่ากันบ่ได้ แล้วแต่บุญพาวาสนาเด้ แนวหมู่นี่ โอ้ย อันนี้พ่อตายแล้ว แม่ตายแล้ว เฮ็ดบุญแล้ว ผิดกันมาเนิ่นเทินถึก โอ้ย จะแม่นวิญญาณสิได้บุญหลายเนาะ มันเป็นจั่งซี้ ผิดกันในไทบ้านไทเมียงเขาเว้าเขาซา ย้อนหยัง ย้อนความเห็นบ่ตรงกัน โยมเอ้ย ลางคนบ่ได้เป็นจั่งซั้น ลางบ้านลางเฮือนเนาะ อันเศรษฐีก็ขี้ถี่ ลางบ้านลางเจ้าก็ได้ ย้านแต่หมด ย้านแต่เปียงเฮ็ดบุญ เบิ่งแล้วนั่น เฮ็ดพอแล้วๆ นี่ล่ะ ถามไปถามมาผิดกันตั๊วหลวงพี่พะนะ พี่น้องบ่ถืกกัน เอาไปเฮาซั่นดอก ฟ้าวเทศน์แล้วก็ฟ้าวเมียซั่นดอก แม่นเทศน์ได้ก็สิเป็นบุญบ่ดอก ซั่นผิดกันเถียงกันก่อนสิเป็นบุญนี่ซั่นดอก พระก็อยากอายเด้ ไปเทศน์ก็ได้ บ่ม่วนในใจจักหน่อยเด้ เพราะว่าหยัง เพราะว่าคนบ่ถืกกัน ก็คนบ่ถืกกันแล้วสิไปเทศน์ให้ผู้ใดฟังเนาะ เทศน์ไปมันก็ โอ้ย อาตมาก็ได้โอกาสก็ว่าโลดแหล้ว พี่กันน้องกันให้ฮักกันแพงกัน มื้อนี้มันบ่ได้อาศัยกัน มื้อข้างหน้าพี่กันน้องกันให้ฮักกัน พ่อตายแล้ว แม่ตายแล้ว หมู่พี่หมู่น้องให้ตุ้มกัน บ่แม่นสิมาแตกมาแยกกัน หมู่เจ้านี่ต้องได้อาศัยกันไปอีกจนฮอดมื้อตาย มันบ่ได้อาศัยแค่มื้อนี้ บุญนี่มันบ่แม่นว่าสิเฮ็ดแต่มื้อนี้ ต่อไปมันสิเฮ็ดไปข้างหน้าอีก มันต้องอาศัยกัน ต่อไปนี่มันสิมีงานตายไปทางหน้าอยู่นี่ บ่อีใดอีหนึ่ง บักใดบักหนึ่งมันต้องตายละนี่ ตายแล้วหมู่เจ้าก็ต้องอาศัยกัน เบิ่งกัน เมี้ยนมัดอัดหีกัน หมู่เจ้าสิมาผิดกันอิหยังกันได้จั่งใด ต้องปองดอง ผู้เป็นน้องก็ฟังอ้ายฟังพี่ ผู้เป็นอ้ายเป็นพี่ก็เป็นหลักเป็นฐานให้น้อง อย่าสิมาลอแลลอแล ครอบครัวกู ครอบครัวมึง ต้องเบิ่งกัน ต้องเคารพกัน ออกมาจากฮูเดียวกัน ออกมาจากป่องเดียวกัน ลอดตรงสิ้นแม่มาคือกัน อาตมาบ่ว่าจั่งซั้น ลอดดากแม่มาคือกัน อาตมาว่าจั่งซี้แหละ ออกมาจากป่องเดียวกัน มีความคิด มีสมอง มีสติ มีปัญญา อย่าทำมาผิดกันให้ไทบ้านไทเมืองเห็น เขาสิเว้าพื้นเว้าขวัญ เฮ็ดบุญหาพ่อหาแม่ละผิดกันเถียงกัน ปากขึ้นแล้วบ่มีเงิน บ่มีเงิน สูไปจ้างมาหยังหมอลำ 7-8 หมื่น สูไปจ้างมาหยัง สูว่าบ่มีเงินน่ะ คันบ่มีเงิน สูคือบ่เฮ็ดย่อมย่อม คือบ่เฮ็ดประหยัดประหยัด บัดหมอลำว่าซั่น เท่าใดก็บ่อั้น 7-8 หมื่นบ่อั้น บัดถวายพระได้องค์ละ 100 สูยังจกแล้วจกอีกอยู่ อาตมาก็ว่าจั่งซี้โลดเดียว มันเป็นจั่งซั้น แนวเล่นแนวม่วนว่าซั่น คิดพ้อก่อน บัดแนวสิเป็นบุญนี่มันคิดบ่พ้อ มันบ่ได้แล้วย้อนหมอลำนะ มันแล้วย้อนพระเด้ คันกูเว้านี่คือจั่งกูเว้าเอาสูนี่ ก็เลยว่าจั่งซี้ อาตมาก็ว่าจั่งซี้โลดเดียว คันเว้าไปก็สิว่าพระอยากได้ ว่าเฮาอยากได้ เฮาบ่ได้อยากได้ แต่เฮาชี้แนะให้เห็นว่า ทานก็ต้องทานให้สมณะ ทานให้พี่ให้น้อง แนวอยู่แนวอยาก แนวอยู่แนวกิน เฮ็ดให้พี่ให้น้องได้กินอิ่มหนำสำราญ ถวายพระเจ้าพระสงฆ์ เหลือจากพระเจ้าพระสงฆ์ ให้พี่น้องได้กิน ให้พี่น้องได้ห่อพุ้น เป็นหยัง ข้าวน้ำซ้ำปลา แนวกินแนวอยาก เฮ็ดงานละเอาแนวเล่นเป็นใหญ่ เอาเหล้าเบียร์เป็นใหญ่ กินเบียร์แล้วก็เว้าแล้วบ่แล้ว เว้าดูเว้าได้ จ่มดูจ่มได้ บัดยามเอิ้นมาถวายทานว่าซั่น หัวจุ่มกันอยู่พุ้น ซดเบียร์กลางจางกลางจางอยู่ ผิดกันเถียงกัน บุญเลยเศร้า บุญเลยหมอง ย้อนหยัง ย้อนความคิดต่างกัน คิดบ่ได้ ทำบ่ได้ เฮ็ดย่อมย่อม เฮ็ดน้อยๆ เฮ็ดพอประมาณ หลวงพี่คือเว้าซึ้งแท้เจ้าค่ะ เอา มันต้องคิดให้ออกตั๊ว ปากขึ้นละเฮ็ดบุญเฮ็ดทานเนาะ พ่อตายแล้ว แม่ตายแล้ว สิมาผิดกันเถียงกันให้ไทบ้านไทเมืองเขาเห็นเฮ็ดหยัง บ่อายผู้อายคนติ ให้เขาฮักกัน ฮักกันแพงกันซอยเหลือกัน มันบ่แม่นสิซอยแต่เวลานี้ ต่อไปมันสิตายไปข้างหน้าอยู่คนนี่ บุญมันสิเฮ็ดไปทางหน้าอยู่ มันสิได้เพิ่งพาอาศัยกันไปทางหน้าอยู่ เฮ็ดบุญน่ะ เจ้าภาพเมาหัวสักกันพุ้นแหล้ว แม่น เจ้าสิจ้างหมอลำเจ้าก็จ้างโลด ข้อยบ่ได้ว่าดอก บ่ได้ว่าเจ้าดอก แต่อันปากขึ้นบ่มีเงิน บ่มีเงิน นั่นแหละ งานหนึ่งเนี่ยโทรมา โทรมาม่น โทรมาม่นหลวงพี่นี่แหละ หว่างมื้อวานมื้อก่อนไปเทศน์ หลวงพี่ มื้อนั้นมื้อนี้หลวงพี่ว่างบ่ เอา ว่างอยู่ ว่าสิม่นหลวงพี่มาเทศน์ เอาจักธรรมาสน์ เอาธรรมาสน์เดียว เอาธรรมาสน์เดียว บัดนี้ หลวงพี่เอาค่าเทศน์จักบาท เอา สูก็ใส่ตั๋ว สูพิจารณาใส่ เท่าใดก็ใส่ไปนั่นตั๋ว ก็เลยว่าจั่งซี้เนาะ ใส่มันสมมาพาควร หลวงพี่บ่ต้องเอาหลายดอกเนาะ จักส่ำใดส่ำหนึ่งก็เอาดอกเนาะ พอดีไปจ้างหมอลำแล้วเงินมันบ่หลายแหมหลวงพี่ ปาดโธ่ บ่มีเงินบ่มีคำไปจ้างหมอลำ แต่ว่าพระนี่มาต่อราคา ต่อเว้านั่นเว้านี่ เอา มันบ่อยากให้ทานตั๋ว อาตมาว่านี่ เอา สูคือบ่เอาหมอลำสวดตักบาตรให้มันแล้วโลด สูสิมนต์พระไปเฮ็ดหยัง คันสูบ่มีสูสิเอาพระไปเทศน์เฮ็ดหยัง ก็คือบ่เอาหมอลำลำให้มันแล้วไปโลดซั่นดอก เนี่ยมันมองบ่เห็น มองบ่เห็นว่าส่วนใดควรที่ให้ ส่วนใดควรที่บ่ให้ อันไปจ่ายอันแนวบ่จำเป็นนั่นน่ะ แนวบ่จำเป็นนี่ไปจ่ายละ เฮ็ดบุญนี่ ของเข้าวัด 7-8 หมื่น คือบ่กล้าซื้อ คือคิดบ่ได้ นี่มันบ่มีปัญญา ความคิดปัญญามันส่องบ่สอด เขาว่าฟ้อนม่วน เขาว่าฟ้อนม่วนล่ะเนาะ บุญคนแบบแม่น มันคิดบ่พอ นี่เขาซังหลวงพี่เอย้อนจั่งซี้ล่ะ เขาบ่มนต์ข้อยเทศน์ย้อนจั่งซี้ล่ะ ย้อนข้อยว่าจั่งซี้ล่ะนี่ ย้อนเฮาว่าจั่งซี้ล่ะ เขาว่าเด้ อย่าไปมนต์เด้อ อันหลวงพี่เอนั่น ไปมนต์มาแล้ว อันสิมาด่าเฮา ว่าบ่มีแนวเข้าวัด เอา คันฟังดีๆ นี่ หมู่เจ้าสิเกิดปัญญาเด้ หมู่เจ้าสิเกิดปัญญา ปัญญาเจ้าสิเกิด คันฟังดีๆ หมู่เจ้านี่ แนวเข้าวัดหมู่เจ้าบ่คิดฮอด แนวสิทานหมู่เจ้าบ่คิดฮอด แต่หมู่เจ้าให้ความสำคัญกับแนวเล่น คันเว้าจั่งซี้ ซุมหมอลำเครียดให้ มันต้องมีทั้งสอง เขาถึงว่าทางโลกไม่ให้ช้ำ ทางธรรมบ่ให้เสีย มันต้องมีทั้งสองทางนี้ บ่ได้ห้ามนี่ คันเจ้าอยากจ้างเจ้าก็จ้าง แต่ว่าอันเว้าถึงซุมบ่มี กำลังเว้าอยู่นี่ เว้าถึงซุมบ่มี บ่มีแล้วสิไปเอามาเฮ็ดหยัง มันทุกข์ มันทรมานเจ้าของ มันเปลืองเจ้าของ อาตมาก็ว่าโลดแหล้ว ว่าย้อนหยัง ว่าบ่แม่นย้อนความอยากได้ ว่าย้อนอยากให้มันมีปัญญา ให้มันมีความคิดจักหน่อย ให้มันมีปัญญา ให้มันมีสติจักหน่อย คันมีเงินก็เอาเลย เจ้าสิทานอะไรเข้าวัดก็แล้วแต่เจ้า เจ้าสิจ้างหมอลำก็แล้วแต่เจ้า บ่ได้ว่าหมู่เจ้าดอก มันเป็นสิทธิของเจ้า เจ้าเฮ็ดหาพ่อหาแม่หาญาติเจ้า เจ้าเฮ็ดโลด บ่ได้ว่าดอก แล้วแต่สิทธิของเจ้า แต่อันบ่มีแล้วนี่ สิไปเปลืองเฮ็ดหยัง สิไปสิ้นเปลืองเฮ็ดหยัง บัดมาฮอดมื้อนี้ ใกล้แล้ว ใกล้สิออกพรรษาลาพระเจ้าแล้ว เวลามันเปลี่ยนแปลงไป ญาติโยม ผู้ลางคนว่า เอ๊ะ กูคือจั่งเฒ่าไวแท้ พะว่าเด้ คิดเนาะ ตะกี้กูคือบ่เฒ่าปานนี้ ปีนี้กูคือมาเฒ่าแฮงแท้ อายุหลายขึ้นแล้ว มื้อวานนี่ พาหลานไปถวายเพล พาหลานไปกราบหลวงพ่อ ครูบาอาจารย์อยู่ทางพิมาย หลวงพ่อก็เลยถามว่า ลูก ผอ. ติ ว่าซั่นว่า แม่น ป๊าด มันใหญ่ปานนี้แล้วตั๊ว ว่าซั่น ใหญ่แล้วเนาะ แนวบ่เห็นจักเทื่อเนาะ ญาติโยม กาลเวลานี่มันผ่านไปไวมาก กาลเวลามันผ่านไปเร็วหลาย ญาติโยมคุณพ่อคุณแม่ เพราะฉะนั้นแล้วบางทีนี่ เฮาเฮ็ดหยังไป เฮาทำหยังไป เหมือนกับเรานี่ลืมแก่นะ เหมือนกับเราลืมบางสิ่งบางอย่าง และเหมือนกับเรานั้นลืมความตาย ญาติโยม กล่าวถึงพระสาวกของพระพุทธเจ้า พระสาวกของพระพุทธเจ้าองค์หนึ่งชื่อว่าพระอานนท์ พระพุทธเจ้าตรัสถามหลวงพี่อานนท์ว่า อานนท์ วันหนึ่งท่านนั้นระลึกถึงความตายกี่ครั้ง อานนท์ พระพุทธเจ้าถามอานนท์เด้ อีพ่ออีแม่ ถามอานนท์ พระอานนท์ก็ว่า วันหนึ่งข้าพเจ้าระลึกถึงความตายอยู่หนึ่งครั้งพระเจ้าค่ะ เอายุงอีหยังจะมาบินตอมปากคนแต่บัดนี้ วันหนึ่งระลึกถึงความตายอยู่หนึ่งครั้งพระเจ้าค่ะ พระพุทธเจ้าว่า น้อยไปอานนท์ สองครั้งพระเจ้าค่ะ น้อยไปอานนท์ เดี๋ยวขออนุญาตเด้ออีแม่ สัพเพสัตตา สามครั้งพระเจ้าค่ะ สามครั้งก็น้อยไปอานนท์ 10 ครั้งพระเจ้าค่ะ น้อยไปอานนท์ 100 ครั้ง น้อยไปอานนท์ 1,000 ครั้งพระเจ้าค่ะ น้อยไปอานนท์ 100,000 ครั้งพระเจ้าค่ะ น้อยไปอานนท์ 1,000,000 ครั้งพระเจ้าค่ะ 1,000,000 ครั้งก็น้อยไปอานนท์ แล้วพระอานนท์เลยว่า แล้วจะให้ระลึกถึงความตายกี่ครั้งพระเจ้าค่ะ ระลึกถึงทุกๆลมหายใจ ระลึกถึงทุกๆวินาทีของลมหายใจ นั่น ญาติโยม แม้แต่ความตายเราท่านทั้งหลายก็นึกถึงเป็นประจำ ถามเฮาเบิ่ง เฮาระลึกถึงความตายบ่ เนี่ย ระลึกฮอดความตายบ่ อีพ่ออีแม่นั่งอยู่นี่ หรือเฮาลืม เฮาลืมบ่ได้เด้ ไม่ควรลืม เพราะฉะนั้นความตายเนี่ยเราพิจารณาอยู่ทุกๆวัน เราพิจารณาทุกๆลมหายใจ บัดที่นี่นอกจากความตาย เรามีหยังอีกที่เฮาควรระลึกนึกถึงอยู่เป็นประจำ นอกจากความตายแล้วยังมีอีกหนึ่งสิ่งที่เราควรระลึกถึง โยมพ่อโยมแม่ โยมแม่นวล โยมแม่สุพี สิ่งนี้เฮาบ่ควรลืม นั่งอยู่นี่ทุกคนย้านตาย ย้านตายกันหมด พระก็ย้านตาย โยมก็ย้านตาย แต่ความตายนั้น เฮาระลึกถึงตลอดเวลาแล้ว ยังมีอีกสิ่งนี้เราควรนึกถึง เฮาสิทำวัตรสวดมนต์เป็นประจำ ในอภิณหปัจจเวกขณะ ญาติโยม เพิ่นตรัสไว้มีอยู่ห้าอย่างเด้อ หนึ่ง เรามีความแก่เป็นธรรมดา ไม่ล่วงพ้นความแก่ไปได้ นี่ข้อที่หนึ่ง ข้อที่สอง เรามีความเจ็บเป็นธรรมดา จะล่วงพ้นความเจ็บไปไม่ได้ นี่ คิดฮอดจ้า คิดฮอดความตาย ย้อนความเจ็บอยู่เนาะ สาม เรามีความตายเป็นธรรมดา เราจะล่วงพ้นความตายไปไม่ได้ สี่ เราต้องพลัดพรากจากของรักของเจริญใจทั้งสิ้น ห้า เรามีกรรมเป็นของของตน ทำดีจะได้ดี ทำชั่วจะได้ชั่ว ญาติโยม สิ่งเหล่านี้ แม่สังวาลย์ เฮาควรระลึกนึกถึง เราควรคิดถึงคิดพ้อเป็นประจำ เฮาละบ่ได้ บ่แม่นแต่ความตายเท่านั้นเด้ เวลาเฮาไปทำวัตรสวดมนต์เนาะ ชราธัมโมหิ ชรัง อนัตติโต เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ พยาธิธัมโมหิ พยาธิง อนัตติโต เรามีความเจ็บไข้เป็นธรรมดา จะล่วงพ้นความเจ็บไข้ไปไม่ได้ มรณะธัมโมหิ มรณัง อนัตติโต เรามีความตายเป็นธรรมดา จะล่วงพ้นความตายไปไม่ได้ บ่แม่นแต่ความแก่ บ่แม่นแต่ความเจ็บ บ่แม่นแต่ความตายเด้โยม สัพเพหิ เม ปิเยหิ มนาเปหิ นานาภาโว วินาภาโว เราจะละเว้นเป็นต่างๆ คือว่า เราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง โยมฮักลูกบ่ ฮัก โยมฮักสามีบ่ ฮัก โยมฮักพ่อฮักแม่บ่ ฮัก ฮักลูกฮักหลานบ่ ฮัก ฮักข้าวฮักของบ่ ฮัก โยมต้องได้พลัดพรากจากสิ่งเหล่านี้ โยม พลัดพราก ของที่เฮาฮัก ของที่เฮาหวง ต่อไปเฮาบ่ได้ใช้มัน ต่อไปเราบ่ได้จับมัน เราบ่ได้แตะต้องมัน โยมเอ้ย โยมเคยวางบ่ ลองปล่อยวางบ่ ปล่อยวางแบบใด สักมื้อหนึ่งสามีของเราก็อาจจะไม่ใช่สามีเรา ต่อไปไฮ่นาฝาทางนี่ เฮาฮักเฮาแพง เคยได้อยู่ได้กินนำมัน ต่อไปมันอาจจะไม่ใช่ของเรา สิว่าหยังตั้งแต่ความแก่ พระพุทธเจ้าให้เฮานี่นึกถึงความแก่ นึกถึงความเจ็บ นึกถึงความตาย ที่จะต้องเผชิญเข้ามาในชีวิตของเฮา อ้าว ตอนนี้บ่คิดละ บ่ได้คิดดอก เพราะว่ายังอยู่ดีมีแฮงอยู่ สักมื้อเจ็บท้องเจ็บไส้มาโยม ปวดหัวมัวเก๊ามา เป็นนั่นเป็นนี่ในร่างกาย บ่สบายในเนื้อในคิง ไปตรวจหมอปั๊บ ไปหาคุณหมอปั๊บ หมอเขาว่า ยาย ยายเป็นโรคมะเร็งแล้วนะ ขั้นที่ 3 แล้ว โยม สินอนหลับบ่ เตือนตัวเองตลอดเวลา จักมื้อใดมื้อหนึ่งของเฮา ถูกต้อง สินอนหลับบ่ สิคิดพ้อบ่ เตรียมตัวไว้เลย ท่านทั้งหลาย ผู้ใดยังแข็งแรง ผู้ใดยังสุขภาพดี เอื้อยมัดซี เตรียมโตไว้เลยว่า วันหนึ่งวันใด สักวันหนึ่งสักวันใดเนี่ย เฮาก็ต้องแก่ วันหนึ่งวันใด สักวันหนึ่งวันใด เราก็ต้องเจ็บ สักวันหนึ่งวันใดเราต้องพลัดพรากจากของรักของเจริญใจของเรา วันหนึ่งวันใดเราต้องได้พบ เราต้องได้เจอ เราต้องได้พลัดพรากจากสิ่งนั้น เคยคิดไว้บ่ว่ามื้อหนึ่งกูต้องเฒ่า เคยคิดไว้บ่ว่ามื้อหนึ่งกูต้องเจ็บ เคยคิดไว้บ่ว่าวันหนึ่งวันใดเราต้องตาย และอันที่สำคัญ เคยคิดบ่ว่าวันหนึ่งวันใดเราต้องพลัดพราก โยม เด็กน้อยไปทัศนศึกษา ลูกหลานกำลังเป็นตาฮัก กำลังเป็นตาหยอก กำลังเป็นตาซัง กำลังเป็นตากอด กำลังเป็นตาดม ไผล่ะ สิฮู้ว่าขึ้นรถทัวร์คันนั้นจะเป็นรถทัวร์คันที่จะทำให้ตนเองมรณะ ไผสิไปรู้ ไผสิอยากไปตาย บ่มีผู้ใดอยากไปตาย โยม รถทัวร์คันนั้นก็เลยพาเด็กน้อยไปมรณะ ผู้ตายก็ตาย ผู้ยังก็ยัง ผู้ตายต้องพลัดพราก ความตายนี่มีสุคนโยม แต่ความที่มันทรมานที่สุดคือการพลัดพรากนี่แหละ ความเสียใจ ความพลัดพรากนี่มันทรมาน ความพลัดพรากมันทรมานจากพ่อจากแม่ จากลูกจากเต้า โยม พ่อตาย แม่ตาย มันก็ทรมานหัวใจลูกหัวใจเต้าอีกประการหนึ่ง แต่ลูกตายนี่โยม มันทรมานส่ำใด พ่อตายแม่ตายก็เสียใจแบบหนึ่ง แล้วลูกตายเนี่ยโยม หัวใจนี่มันสั่นรันทดไปหมดเลย มันคิดฮอด มันคิดถึง มันทรมานหัวใจ โยม สิ่งเหล่านี้ล่ะเป็นสัพเพหิ เม ปิเยหิ มนาเปหิ นานาภาโว วินาภาโว เราจะละเว้นเป็นต่างๆ คือว่าเราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง โยม แล้วก็เรื่องกรรมอีกอันหนึ่ง กรรมนี่หนีบ่พ้น เพราะฉะนั้นสิ่งเหล่านี้ เป็นสิ่งที่เฮานี่เผชิญ เฮาต้องระลึกไว้ เฮาต้องคิดให้มันได้ คิดให้มันพ้อ คันเฮาคิดบ่พ้อนี่ เฮาต้องระลึกถึงทุกมื้อทุกวัน พระพุทธเจ้านี่เพิ่นสอนให้ระลึกนึกฮอดทุกมื้อทุกวันเนี่ย บ่แม่นระลึกถึงแต่ความตายเท่านั้น ความเฒ่า ความแก่ ความเจ็บ ความเป็น เฮาก็ต้องระลึกนึกฮอด โยม คันผู้ใดระลึกนึกฮอดแล้ว แสดงว่า ผู้นั้นบ่ประมาท เนี่ย อยู่หน้าใดล่ะ หายจ้อยบัดนี้ นี่ บ่แม่นแต่ความตายเท่านั้น ซุมื้อเฒ่าแล้ว แข้วกะหลุด ตากะฟาง ถูกต้อง โยมเอ๋ย ความพลัดพรากนี่มันทำให้ทรมาน ความพลัดพรากมันคิดให้คิดฮอด ความพลัดพรากนี่ มันเฮ็ดให้ทรมานกาย ทรมานใจ ทรมานชีวิตของตนเอง บางผู้บางคนนี่ถึงกับรับบ่ได้กับการพลัดพรากกับชีวิตของตน คนหนุ่มคนสาวน่ะ เวลามันมีแฟนแม่นบ่ เวลามันมีคู่ เวลามันมีผู้บ่าว เว้าง่ายๆ เมื่อมันมีคู่ มีแฟน มีผู้บ่าวแล้ว บัดนี้ เมื่อมันอกหัก มันอกหักแล้วเฮ็ดจั่งใด มันบ่สมหวังกับชีวิตของตน มันฆ่าเจ้าของตาย ออกคงออกข่าวกันอีหลี ญาติโยม นะ เพราะฉะนั้นแล้ว ความพลัดพรากนี่ล่ะ มันทรมานกับชีวิตของหมู่เฮา โยมพ่อโยมแม่ เพราะฉะนั้นเฮาท่านทั้งหลาย จงควรพิจารณาอย่างนี้ทุกๆวัน นะ เรามีความแก่เป็นธรรมดา จะไม่ล่วงพ้นความแก่ไปไม่ได้ นอกจากความตายแล้ว ความเฒ่าความแก่นี่ล่ะ พิจารณาไปข้างหน้าเบิ่ง ว่าต่อไป เฮาสิเฮ็ดจั่งใด ต่อไปเราจะทำอย่างไร ห่าเมื่อไปบ่ได้ แสนสิไข้เจ้าป่วยการ นี่คือความแก่ อันที่สอง ความเจ็บ ถ้าความเจ็บมันเผชิญเข้ามาในชีวิต สิเตรียมตัวรับกับมันไหวบ่ ถ้าความเจ็บมันเผชิญเข้ามา ไปหาหมอปั๊บนี่ เขาว่ายาย บ่เกิน 3 เดือนเด้อ สิรับได้บ่ สิพร้อมตายบ่ สิพร้อมไปบ่ นั่น